งานนี้อุ๋งอิ๋งจัดเต็ม จนพ่อโจทนไม่ไหวเข้ามาคอมเมนต์ งานใดนั้นก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ แฟนคลับเอฟซีหลาน้อยอุ๋งอิ๋ง แฟนคลับเอฟซีสาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มาฮอดจอดถึงครับ คลิปที่สองของมื้อ เบิดมื้อเบิดเว็นพี่น้อง เข้ามาพบมาพ้อกับช่องไทยศรีเกษแชนแนล มื้อแลงนะครับ คิวการคิวงานสาวน้อยเพชรบ้านแพง เล่นอยู่ที่ อบต. ตาเมียน ค่ำคืนนี้นี่ละ บ่แม่นมื้อแลง ณ ขณะนี้ละครับ กำลังเช็คระบบ กำลังรันระบบเนาะพี่น้องเนาะ คลิปอาจสิช้าแหน่ ที่หน้า อบต. อยู่ อบต. ตาเมียน อำเภอพนมดงรัก จังหวัดสุรินทร์ ติดศรีสะเกษนะพี่น้องเนาะ จังหวัดสุรินทร์ งานนี้หลาน้อยอุ๋งอิ๋งจัดเต็มครับ เต็มแบบใดพี่น้องเบิ่งเอาเลยครับ เนี่ย เบิ่งการแต่งเนื้อแต่งตัวครับ จัดเต็มส่ำใด รูปแบบ ไปงานคอนเสิร์ตหนึ่งแผ่นดิน หนึ่งหัวใจเพื่อทหารไทย หลาน้อยอุ๋งอิ๋ง โดยคอนตูม หรือว่าผู้จัดสรรชุดให้กับหลาน้อยอุ๋งอิ๋ง นั่นคือแม่หน่อย บอกว่าไปงานทหารมันต้องแต่งคือกับทหาร เทื่อแรกหลาน้อยอุ๋งอิ๋งนี่อายพี่น้อง คือบ่กล้าอยากใส่ แต่ก็ขัดแม่หน่อยบ่ได้ ภาพก็เป็นจังที่เห็นครับพี่น้อง นี่คือเต็มยศครับ พี่น้องหลายผู้หลายคนเข้าไปคอมเมนต์ โดยเฉพาะผู้เป็นพ่ออย่างบอสโจ ยมนินทร์นี่อดบ่ไหว คักเลยว่าซั่น คอมเมนต์แรก คักเลย พี่น้องมิตรหมอแคนแฟนหมอลำนี่ โอ้ย เข้าไปเบิ่งไปแยง เป็นภาพโมเมนต์ที่น่าฮักอีกแบบหนึ่งครับ ทันสถานการณ์ ครอบครัวรถตู้ ถือว่าคิดคอนเซปต์ คิดคอนเซปต์เนาะ คิดคอนเซปต์เพื่องานนี้ เฮาเล่นให้ทหาร ถ้าสิบ่แต่งตัวคือทหาร มันก็ขัดแย้งกันจั่งใด มันขัดแย้ง เพราะว่าคอนเสิร์ตแรกเกิดขึ้นแล้วจังหวัดบุรีรัมย์ นี่เป็นครั้งที่สอง ครั้งที่สามก็สิอยู่กันทรลักษณ์ แล้วก็ครั้งที่สี่ครั้งสุดท้ายอยู่จังหวัดอุบลราชธานี พี่น้องมิตรหมอแคนแฟนหมอลำ ใกล้หม่องใดไปหม่องหั้นครับ งานนี้ฟรี พี่น้องมิตรหมอแคนแฟนหมอลำ เตรียมตนเตรียมตัวได้เลยครับ 26 แล้วก็จะไปเป็นเดือนหน้าเนาะ เดือนพฤษภาคม สิมีอีกสองคอนเสิร์ต พี่น้องมิตรหมอแคนแฟนหมอลำ ผู้ใดติดตามเบิ่งแยง เฮาก็สิได้ฮู้คิวการคิวงานสาวน้อยเพชรบ้านแพง โมเมนต์ที่น่าฮักของหลาน้อยอุ๋งอิ๋งนี่เฮ็ดให้แฟนคลับเอฟซีนี่ เข้าไปเบิ่ง เข้าไปแยง เข้าไปคอมเมนต์ ถือว่าสร้างความสุขให้กับมิตรหมอแคนแฟนหมอลำ หลังจากที่ห่างหายไปมื้อสองมื้อ เห็นบ่ครับ ถ้าพ่อเอกบ่ได้มีความเคลื่อนไหว เฮาก็สิบ่ได้เห็นหลาน้อยอุ๋งอิ๋ง หลายคนก็จ่ม พ่อเอกเป็นหยัง หลายคนก็สอบถาม ครอบครัวหลาน้อยอุ๋งอิ๋งไปไส มันเนื่องจากว่าความเคยชินครับ เคยชินกับการได้เบิ่ง ตื่นขึ้นมาต้องหยิบโทรศัพท์เบิ่งแล้ว หลาน้อยอุ๋งอิ๋งออกแล้วจั่งซี้ หลาน้อยอุ๋งอิ๋งเฮ็ดหยังแหน่ ก่อนนอนนี่ เฮาก็สิมีคลิปหลาน้อยอุ๋งอิ๋ง หลาน้อยอุ๋งอิ๋งมาถึงงานแล้ว เดินทางมาถึงงานแล้ว ไปเฮ็ดหยังแหน่ หน้างาน ช่วงสุดท้ายก็เป็นช่วงเช็คเสียงเช็คซาวด์ก่อนสิเข้าหาคอนเสิร์ตเนาะ หลาน้อยอุ๋งอิ๋งเช็คซาวด์ มื้อนี้เพลงหยังเป็นเพลงพิเศษที่คัดสรรออกมา มื้อนี้ครับ เป็นการจัดสคริปต์ใหม่ สคริปต์ใหม่ เฮาสิได้ยินเสียงเพลงใหม่ๆ บจิตจับใจ เฮ็ดให้แฟนคลับเอฟซีนี่ ได้เบิ่งได้แยงแล้วม่วน ได้เบิ่งได้แยงแล้วยิ้มแย้มแจ่มใส ชอบเพลงนี้ที่หล่าน้อยอุ๋งอิ๋งร้องออกไป นี่คือศิลปินมหาชน นี่คือศิลปินที่ได้รับความนิยม ณ ยุคปัจจุบัน เป็นศิลปินรุ่นใหม่ที่ครองใจแฟนคลับเอฟซี เพราะว่าผลงานเพลงที่ออกมาล่าสุดก็แรงฮิตติดชาร์ต ติดชาร์ตในชาร์ตรายการดัง เพราะว่าจะเป็นลูกทุ่งรักไทยจังซี้ หล่าน้อยอุ๋งอิ๋งก็มีเพลงติดชาร์ตเข้าไปในหั้น นั่นคือพบหมอหน้าฮ้าน พี่น้องมิตรหมอแคนแฟนหมอลำผู้ใดได้เบิ่งผู้ใดได้แยง ถือว่าเป็นหยังครับ ซิงเกิลใหม่ล่าสุด ล่าสุดที่หล่าน้อยอุ๋งอิ๋งออกมาร้องบนเวทีอยู่สองเทื่อสามเทื่อที่เฮาได้ยินได้ฟังอยู่เทิงเวที เพราะยังทันได้เฮ็ดโชว์ครับ ยังได้เฮ็ดโชว์ หล่าน้อยอุ๋งอิ๋งร้องเป็นเดี่ยวๆ เนาะพี่น้องเนาะ มิตรหมอแคนแฟนหมอลำหลายผู้หลายคนก็อยากให้เฮ็ดโชว์ ให้มีแดนเซอร์ มันก็คือว่าล่ะครับ วันเวลามันมีการเปลี่ยนแปลง มันต้องมีเวลา มีเวลาที่ทีมครู ทีมผู้บริหารได้วางแผนในการจัดโชว์ของหล่าน้อยอุ๋งอิ๋งในแต่ละเพลง ว่าสิเต้นออกมาแนวใด วางคอนเซปต์ออกมา นี่ก็เป็นที่น่าติดตามสำหรับเพลงหล่าน้อยอุ๋งอิ๋ง ว่าเฮาได้เห็นโชว์เดี่ยวของหล่าน้อยอุ๋งอิ๋ง เฮาก็จะสิเห็นแดนเซอร์ที่มาเป็นองค์ประกอบ เพื่อให้สร้างสีสัน สร้างความสวยงาม ประดับเวที เวทีอลังการอยู่แล้วครับ นักร้องร้องโดดเดี่ยวนี่ มันก็หยังครับ เป็นเพลงใหม่ ก็อยากให้มีเพลงโชว์ หลายคนผมเชื่อว่าต้องมีความคิดเป็นแนวนี้แน่นอน เหมือนมื้อนี้ครับ ค่ำคืนนี้อย่าลืมอย่าพลาด ติดตามเบิ่งครับ ชมฟรีคอนเสิร์ต เพิ่นมีการถ่ายทอดสดทางไหนครับ น่าสิบ่มีทีมไลฟ์ น่าสิถ่ายทอดทางโทรศัพท์ ทางช่องสาวน้อยเพชรบ้านแพงแฟนเพจหรือไม่อย่างไร ลองติดตามเบิ่งครับ ค่ำคืนนี้แน่นอนสำหรับสาวน้อยเพชรบ้านแพง คอนเสิร์ตเพื่อหนึ่งหัวใจเพื่อทหารไทย เป็นกำลังใจให้กันและกันครับ หลังจากที่ขวัญหนีดีฝ่อเนาะ ในช่วงสงครามที่ผ่านมา คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม